삼성전자 비스포크 869L 프리스탠딩 차로 글라스 냉장고는 정말 매력적인 제품입니다. 세틴 화이트의 고급스러운 무광 디자인이 집안 분위기를 한층 업그레이드해주고 많은 분들이 이 냉장고를 보고 감탄하시는 모습을 자주 보았습니다. 용량이 넉넉해서 가족의 식재료를 충분히 수납할 수 있어 실용적입니다. 특히 독립냉각 시스템 덕분에 각 칸의 온도를 효율적으로 조절할 수 있어 음식을 더욱 신선하게 보관할 수 있습니다. 에너지 효율이 1등급으로 전기세 걱정도 덜어주니 경제적인 면에서도 만족스럽습니다. 다만 설치 공간을 고려하지 않으면 문이 완전히 열리지 않는 경우가 있으니 이 점은 꼭 체크하셔야 합니다. 전반적으로 디자인과 성능 모두 뛰어나며 인테리어와 실용성을 동시에 챙기고 싶은 분들께 강력 추천드립니다. 정말 만족스러운 선택이 될 것 같습니다.